หาเห็นหรือยัง ความพอของเจ้าของ หาเห็นหรือยัง ความสุขที่สุดของความเกิด แต่เฮาเกิดมา หาเห็นหรือยัง ความกินที่อิ่มแล้ว บ่กลับมากินอีก หาเห็นหรือยัง คำว่าบ่เจ็บไข้ บ่ป่วย บ่ร้อน บ่หนาว บ่หิว มีอยู่บ่ ในความเกิดของพวกเฮาเอง คิดหาเบิ่งคักๆ เด้อ มันมีอยู่บ่ บ่มีจักอย่างเนาะ มีแต่ความบ่จีรังยั่งยืน มีแต่ความบ่เที่ยงแท้แน่นอน มีแต่ความตาย บัดสุดท้ายตาย นะ จึงบอกแต่ละคนว่าพวกเฮานั่นมันแค่เกิดมาหากินซ้ำตายหนึ่งเด้ เฮ็ดจั่งใดสิบ่มาเกิดมาตายอีก เนี่ย มึงบอกว่าหันเข้ามาหาตัวเองบัดนี้ หาความอยาก หาความอยากของเจ้าของ มีแนวพอจักอย่างหรือยัง เงินพอหรือยัง ไฮ่นา ทรัพย์สมบัติต่างๆ นานาสารพัด พอหรือยัง นี่แหละ หาเบิ่ง แล้วก็หาไปหยังอีก พอหรือยังลูก พอหรือยังหลาน พอหรือยังยศถาบรรดาศักดิ์ตำแหน่ง พอหรือยังเกียรติยศศักดิ์ศรี พอหรือยัง มันพอเป็นอยู่บ่ นั่นแหละ นะ ทั้งหลายเหล่านี้เป็นเครื่องหลอกลวงจิตใจของเฮา หลอกลวงให้หาอยู่เรื่อย ความคิดหาสิ่งที่สิมาเฮ็ดให้เจ้าของมีความสุขนั่นแหละ แล้วก็หาเห็นหรือยังที่ว่าสุขที่สุดที่จีรังยั่งยืนมีอยู่บ่ แต่ว่าถ้าเฮาหาเข้ามาคักๆ แล้ว คิดเบิ่งดู คนเฮาหากินแค่ซ้ำตายอย่างเดียว ถ้าบ่อยากเกิดบ่อยากตายอีก หันเข้ามาเบิ่งตัวนี้ คำว่าทุกข์ พุทธเจ้าเพิ่นสิสอนเรื่องทุกข์มากที่สุด แล้วก็สอนวิธีดับทุกข์มากที่สุดเด้อ เพราะคนมันเป็นทุกข์เพราะว่าความหาบ่พอ หาจั่งใดก็บ่พอเป็นเด้ และมีความโลภ ในอาการของการหาแห่งความโลภ ความอยากได้ ก็มีการฆ่า มีการลัก ปล้นจี้ ประพฤติผิดหลายอันหลายอย่าง เพื่อสิมาเอาบำรุงบำเรอร่างกายของเจ้าของ ที่หนึ่งเป็นใหญ่ เพราะมันเกิดมาเนื่องด้วยกายซะก่อน แล้วสอง ในบุคคลที่เจ้าของนั่นรัก ที่เป็นอัตตาตัวตนของเฮาเองนั่นแหละ ในตระกูล ในหมู่ ในพวก เพื่อสร้างยศถาบรรดาศักดิ์และอำนาจ ถ้าเฮาเห็นตัวนี้เป็นของบ่จีรังยั่งยืน ถ้าเฮาเห็นตัวนี้ว่าเป็นเหตุ เป็นสาเหตุ ทั้งเบิดเลยที่ให้สัตว์เวียนว่ายตายเกิดคือเฮาเอง หันเข้ามาเบิ่ง เบิ่งความคิดเจ้าของนั่นแหละ ทีนี้เหนือธรรมทั้งปวง หลักธรรมทั้งปวงอีก รวมอยู่ในความคิดเฮา จิต จิตเป็นผู้คิด ผู้นึก ผู้ปรุง ผู้แต่ง ในความแสวงหา อยากได้ อยากดี อยากมี อยากเป็น แล้วก็หามามากแล้วนี่แหม น้อมเข้ามาเบิ่ง ถ้าเฮาเริ่มเห็นโดยสัมมาทิฏฐิจั่งซี้ ก็ว่า ปัจจัยสี่ เครื่องอาศัยของร่างกายของพวกเฮาเอง เครื่องอาศัยของหมู่สัตว์ อาหารเป็นที่หนึ่งของแล้ว เป็นอีกหนึ่งของโลก คำว่าของโลกนี่ โลกเฮานี่เองเด้ อาหารเป็นที่หนึ่งของโลก ร่างกายเฮานี่ได้โลก จักบ่ นั่นแหละ อารมณ์ความรู้สึกทั้งหลายนั่นแหละ ร่างกายเฮานี่แหละโลก ที่สุดของโลกก็อยู่ในกายเฮานี่แหละ บ่ได้อยู่ในก้อนดิน บ่ได้อยู่ในภูเขา บ่ได้อยู่นำเรือกสวนไร่นา บ่ได้อยู่นำทรัพย์สมบัติเด้ นั่นแหละ ที่สุดของโลกต้องเฮ็ดหาให้มันเห็นอารมณ์ ความเข้าไปยึดติด ยึดมั่นถือมั่น สำคัญมั่นหมาย ว่ากายนี่เป็นเจ้าของอยู่บ่เนี่ย นี่แหละที่สุดของโลกมันออกจากกายนี่ โลกนี่ก็วัตถุทั้งสี่ ดินน้ำไฟลมกับกายเฮานี่แหละ ดินน้ำไฟลมก็เลยประกอบกันเข้า ตัวควบคุมมันก็ตัวใจเฮานี่แหละบาดนี้ นี่ หาเข้ามา เพราะว่าความเข้าไปยึดติดในกาย เมื่อยึดติดในกายแล้วก็ทุกสิ่งทุกอย่างก็เนื่องจากกาย มันก็เลยมีเวทนา เวทนานอกๆ ความหิว ความร้อน ความหนาว ความเจ็บ ความปวด ความป่วย เวทนานอกๆ นี่ ถ้าเฮาเห็นมันแล้วว่าบ่จีรัง บ่ยั่งยืน บ่เที่ยงแท้อีกจักอันจักอย่าง ก็เข้าไปเห็นเวทนาในๆ ตั๊ว ในหยัง ในความรู้สึกที่ยังมีความสำคัญมั่นหมาย ยึดมั่นถือมั่นในอารมณ์แห่งความพอใจ เนี่ย มันก็เห็นเวทนา เลื่อมเข้าไปหาสัญญา คือความจำได้หมายรู้ ความสำคัญมั่นหมาย รวมเข้าไปคือความคิดปรุงแต่งทั้งหลายที่รวมอยู่ในนี้ รวมเข้าไปอีกคือตัววิญญาณ วิญญาณคือความรู้สึกรับรู้ในความพอใจและไม่พอใจเนี่ย เอิ้นว่าใจมั่ง เอิ้นว่าจิตมั่ง เอิ้นว่ามโนมั่ง จิตมโนวิญญาณมั่ง นั่นแหละ ส่วนร่างกายนี่เนี่ย เป็นแค่ประกอบเครื่องอาศัย เป็นตัวแรกที่เฮาเข้ามายึดในร่างกายเฮา เป็นตัวแรกที่เข้ามายึด ต่อไปมันก็เนื่องไปอีกแล้ว เวทนา สัญญา สังขาร วิญญาณ รวมแล้วก็ใจนั่นแหละ รวมเบิดแล้ว ส่วนร่างกายนี่ เมื่อถึงเวลาแล้วก็พังเป็นธรรมดา ตายเป็นธรรมดา แต่ว่าตัวบ่ตาย เวทนา สัญญา สังขาร วิญญาณนี่คือใจเฮานี่ ตายบ่เป็น ถ้าเฮายังมีความอยาก ถ้าเฮายังแสวงหา ถ้าเฮายังดิ้นรน ถ้าเฮายังเกี่ยวข้องผูกพันยึดมั่น อาลัยอาวรณ์เนี่ย ตายบ่เป็น ความคิดใดไปหาไผ เกิดความรู้สึก มีความพอใจมั่ง บ่พอใจมั่ง ก็นั่นแหละ ก็ไปเกิดตามนั่นแหละ ภพมันเกิดแบบนั้นเด้อ จริงๆ ธรรมะมันบ่แม่นของยากดอก คือความจริงของสรรพสิ่งทั้งปวง คำว่าธรรมะนี่ ความจริงของสิ่งทั้งปวง ทุกอย่างล้วนแล้วแต่เกิดขึ้นแล้วก็แตกดับเท่านั้น แต่ว่าเฮาบ่ยอมให้มันแตก เฮาบ่ยอมมันดับ เฮาจะยึดความรู้สึกเจ้าของเป็นใหญ่ รู้สึกพอใจตัวเดียวนั่นแหละ นี่เอิ้นว่าราคะ ราคะ ยินดีพอใจในรูปร่างลักษณะท่าทางของตนเอง ของผู้อื่นนั่น ราคะ รูป รส บัดนี้ กลิ่น เสียง ทั้งเบิดเนี่ย รวมเข้ามา ความยินดีพอใจตัวเดียวนั่นแหละ ที่พวกเฮาดิ้นรนหาอยู่นี่ จึงบอกว่า พอใจหรือยัง หาเห็นหรือยัง ในความพอใจ พอใจแล้วบ่ที่รูปร่างกายเจ้าของเป็นจั่งซี้ พอใจแล้วบ่ที่ได้ไปรูปร่างกายของผู้อื่นอีก รูปร่างลักษณะท่าทาง มันพอเป็นอยู่บ่ จึงบอกว่ามักผู้นั้น ถ้าว่าพอแล้วก็ยังมักผู้อื่นอีกอยู่ อยากให้ยอมรับ ยอมรับด้วยความบริสุทธิ์ใจ ผู้ใดมีความบริสุทธิ์ใจกระทำสิ่งใดก็ซ่าง ถ้าออกจากความบริสุทธิ์ใจแล้ว มันก็ได้สัจจะ ได้ความจริง ความจริงคือบริสุทธิ์ใจ คือยอมรับตัวเองเด้ ถ้าว่าพอกับผู้นี้แล้วก็บ่แม่น มันยังมีกับผู้อื่นอีกเนี่ย ได้ผู้นี้มาเป็นผัวเป็นเมียแล้ว ก็ยังเด้อ เนี่ยนะ ให้มันยอมรับตัวนี้ ถ้ามันยอมรับก็ให้มันเห็นเหตุ เห็นสาเหตุที่มันดิ้น ที่มันรนแสวงหาอยู่นั่นนะ จึงถามทุกคนว่าพอหรือยัง กับรูปรสกลิ่นเสียงนี่ ความสุขที่สุดในตัวเองน่ะนะ ในตัวเองนั่น มันมี มันพอ มันได้หรือยังน่ะนะ คือยังหาต่อไปอีกอยู่ ความคิดนี่ได้หา นั่นแหละ จิตก็เลยหา นั่นแหละ ต้องบอกว่าให้เขามาเห็นความจริง ความจริงคือกายนี่บ่เป็นของเฮาเองดอก ถ้าว่ามันเป็น บอกมันว่าอย่าเฒ่าติ บอกมันว่าอย่าป่วยติ บอกมันติ มึงอย่าเจ็บแข้งเจ็บขา มึงอย่าหิว มึงอย่าร้อน มึงอย่าหนาวติ เนี่ย มันบ่เป็น นี่ก็ฮู้ละ อันนี้ก็เป็นของบ่จีรังยั่งยืน หาความเที่ยงแท้แน่นอนบ่ได้ ตัวสิควบคุมทั้งเบิดคือใจ พยายามหาวิธีสติควบคุมใจได้บัด สติควบคุมจิต นั่นแหละ จึงบอกว่ากิเลสตัณหาสิมากมาย สิกว้างไกล สิมากเพียงใดก็ซ่าง ถ้าควบคุมใจตัวเดียวได้ ก็เป็นว่าอยู่ได้คือกัน เห็นเข้ามา มันจึงมีวิธีให้พวกเฮา เครื่องหลอกลวงทั้งหลาย อันตา หู จมูก ลิ้น กาย ใจ ส่งออก รูป รส กลิ่น เสียง สัมผัส อารมณ์ ความรู้สึก คือความหลอกลวงทั้งหลาย ความคิดของเฮาเอง แล่นหานี่แหละ แล่นหาสิ่งเหล่านี้ พอบ่เป็น ถ้าสิเอาสิ่งใดสิ่งหนึ่งมาเป็นเครื่องล่อ เครื่องว่าให้มันพอ มันก็พอบ่เป็น เพิ่นจึงมีกุศโลบาย เครื่องล่อ ล่อหยัง ล่อให้ความคิดอยู่ อยู่ไส อยู่กับตน อยู่กับลมหายใจเจ้าของ ลมหายใจก็เป็นกายในกายอันหนึ่งนี่ ล่อให้มันอยู่ไปอยู่มา เรื่อยไปเรื่อยมา มันก็ค่อยๆเห็นความคิดของเฮาที่เขาไปยึดมั่น สำคัญมั่นหมาย ไปห่วงลูก ห่วงหลาน ห่วงนั่น ห่วงนี่ มันมีมาแล้วบาดนี้ เฮ็ดจั่งใดล่ะ มีมาแล้วก็เลยต้องห่วงนะ แต่ว่าถ้าเฮาเข้าใจคำว่า มันมีมาเฮ็ดให้เกี่ยวข้องแล้ว บัดนี้เฮามาเห็นธรรมแล้ว เฮามาเห็นทางแล้ว ก็พยายามหยุดความผูกพันเอาไว้ ความผูกพันคือความอาลัย ความคิด คิดนึกวางปรุงแต่งอนาคตไว้ให้เขาเด้ หยุดมั่งเป็นบางครั้งบางคราว หยุดหยัง หยุดอยู่กับลมนั่นแหละ กาย ในกายคือลมหายใจ ลมหายใจเป็นเครื่องล่อให้ความคิดเฮาอยู่ซะก่อน อยู่ไปอยู่มา บัดนี้มันสิแยกแยะเองดอก สติกำกับน่ะ สติน่ะแยกแยะเอง นั่นแหละ มันจั่งสิไปเห็นดอก ความจริงของสิ่งทั้งปวง สติกำกับจิต เห็นอันนั้นก็ เห็นร่างกายเจ้าของก็บ่เที่ยงแท้แน่นอน เดินทางเข้าสู่ความแตกดับตาย แม่นผู้อื่นก็แตกดับตาย ทุกสิ่งทุกอย่างแตกดับตาย บ่มีหยังจีรังยั่งยืนนะ แล้วก็ค่อยเห็น ค่อยปรับตัวเองให้มาอยู่กับตัวเองมากขึ้น มากขึ้น มันก็เห็นสิ่งทั้งปวงบ่จีรังยั่งยืน บ่มีสิ่งใดสิเข้าไปยึดถือเอาแล้วสิเฮ็ดให้เฮามีความสุขได้ บ่มี ยึดเอาแล้ว ถือเอาแล้ว สำคัญมั่นหมายเอาแล้ว สิเฮ็ดให้เฮามีความพอใจโดยบ่หาอีก บ่มี และมันจึงเห็นอนิจจัง เห็นทุกข์ เห็นอนัตตา ความเสื่อมสลายเปลี่ยนแปลงไปแล้ว ถ้าเฮาเข้าไปยึดในความเสื่อมสลายเปลี่ยนแปลงและแตกดับก็ทุกข์เท่านั้นเอง นะ จึงว่าพระพุทธเจ้าเพิ่นให้เฮานั่นพิจารณาอนิจจังทุกขังอนัตตามาก มากที่สุด เรื่องรองลงมาก็เรื่องของร่างกาย รูปกับนาม เนี่ย เพิ่นย่นย่อไว้ให้ว่ารูปกับนาม เป็นอนิจจัง เป็นอนัตตา ก็อยู่ในกันนี่แหละ เฮ็ดจั่งใดเฮาสิหยุดความคิดได้ ในความปรุงแต่งแสวงหาเนี่ย ก็คือรูป ว่า จิตวิญญาณเฮาอยู่ในรูปนั่นแหละ แท็กซี่ห่วงรูปนั่น จิตไปอยู่ในมันแล้ว วิญญาณก็คือพอใจและบ่พอใจสิให้มันวางแผนไว้ อันนั้นแหละ นั่นแหละเอิ้นว่าจิตวิญญาณ มันก็ไปเกิดเรี่ยราดอยู่ในจั่งซั้นแหละ มันบ่ทันตายซื่อๆเด้ ความคิดที่เฮาวางแผนไว้จั่งซั้นจั่งซี้ เป็นห่วงวางอนาคตไว้นี่เนี่ย พอตายลงตรงนั้นปุ๊บ มันก็ไปจุดนั่นแหละซะก่อน จุดของคนผู้เฮาไปคิดไว้นั่นแหละ แต่ว่าอารมณ์จะแบ่งไปต่างหาก ขนาดบุคคลที่รักแท้ๆ เนาะ เป็นบุคคลที่รัก เป็นบุคคลที่พอใจ ความไม่พอใจมันก็ยังเกิดกับบุคคลผู้เดียวได้ เนี่ย แม่นบ่ล่ะ นี่คือคนนอกๆเด้ นี่คือลูก อยากให้มันได้ดี ด่ามัน ฮ้ายมัน ตีมัน อารมณ์สูนขึ้นมานี่นะ ขนาดบุคคลที่รักแท้ๆ เฮาก็ยังบ่เห็นตัวเอง บัดนี้หันเข้ามาว่า รักใดที่จะเสมอด้วยรักตนเป็นไม่มีอีก บัดนี้หันเข้ามาเบิ่งเจ้าของ บัดนี้ โตเฮาเองเป็นสิ่งที่รักยิ่งกว่าผู้อื่นอีกเด้ บัดนี้เนาะ เป็นสิ่งที่รัก เป็นสิ่งที่หวงแหน เป็นสิ่งที่ต้องปกป้อง เป็นสิ่งที่รักษา บ่อยากเฒ่า บ่อยากแก่ บ่อยากอีใดๆทั้งสิ้นนั่นนะ มันก็ยังบ่ได้อยู่ในอำนาจแห่งความยินดีพอใจของเฮาเลย และจึงบอกถามทุกคนว่า ความพอใจที่สุดในโลกตั้งเฮาเกิดมานี่ มีอยู่หม่องใด แล้วก็พอหรือยังในความพอใจนี่แหม มีหรือยังนั่นนะ ได้เงินพอหรือยัง ได้บ้านพอหรือยัง ได้นาพอหรือยัง ทรัพย์สมบัติพอหรือยัง ได้คนผู้นั้นพอหรือยัง ได้ลูกพออยู่นั่นนะ นั่นแหละ จึงบอกว่าหันเข้ามาเบิ่งความอยากของเฮาเอง มันมีอันใดอันหนึ่งที่เฮ็ดให้เฮาพออยู่บ่ เนาะ ต้องยอมรับความจริง เฮ็ดสิ่งใดให้ยอม คำว่าบริสุทธิ์ใจหรือสัจจะนั่น ถ้าเฮาเข้ามาถึงในตัวนี้เอง มันเป็นความจริง เฮายอมรับมันได้ มันก็ทุเลาเบาบางจางคลายออกไปตั๊ว ยอมรับด้วยความบริสุทธิ์ใจว่ามันบ่พออีหลี มันบ่มีอีหลี สิ่งที่จีรังยั่งยืน ความพอของเฮามันก็บ่มีอีหลีอีกเนี่ย ถ้ายอมรับ ยอมรับแล้วมันก็พอของมันนั่นแหละ พอโดยบ่ต้องพอดอก มันเป็นของมันเองดอกมัน เพราะว่ามันเห็น มันสิหยุดของมันเองดอก นั่นแหละ วิธีของเฮาที่สิหยุดความคิดของเฮาได้ก็ลมหายใจนั่นแหละ หายใจเข้าหายใจออก ฝึกไปฝึกมาแล้ว มันก็ล่อให้ความคิดอยู่ในลมนั่นแหละ แล้วมันก็สิแยกแยะเองดอก สติกำกับจิต หรือจิตในจิตก็ว่าไป แล้วมันก็เห็นความจริงโดยธรรมดอก ธรรมในธรรมคือหยัง นั่นแหละ บัดนี้มันก็เฮ็ดไปเฮ็ดมา มันก็รู้เรื่องของมันเองดอก มันก็เหนือสิ่งทั้งปวงไปเอง เหนือสิ่งทั้งปวง ธรรมแปลว่าความจริงของสิ่งทั้งปวงที่เป็นอนิจจัง เป็นทุกข์ เป็นอนัตตาเท่านั้นเอง ถ้ามันอยู่เหนือแล้ว มันก็บ่มีหยังมาเฮ็ดเฮาได้ตั๊ว เพราะว่าเฮาเห็น เห็นกับรู้ เห็นกับรู้ รู้กับเห็น เกิดเป็นความบริสุทธิ์ใจ แล้วเลยบ่มีความสำคัญมั่นหมาย บ่ให้ความสำคัญกับใดๆทั้งสิ้น จิตมันก็ปล่อยวาง มันปล่อยเอาเองดอก มันว่าง นั่นแหละ ฉะนั้นเนี่ยทุกคนอยู่ในปัจจุบันให้มาก ปัจจุบันคือลมเข้าออก ปัจจุบันคืออาการปีติที่เจ้าของเฮ็ดได้ ปัจจุบันคือการงานอยู่ต่อหน้า เนี่ย ปัจจุบันน่ะ เฮาเฮ็ดอิหยังก็ซ่าง ให้อยู่ในการงานต่อหน้าสำหรับคนทำงาน คือความคิดแหม บ่ได้แล่นไปหาอดีต บ่ได้แล่นไปหาลูกเต้าเหล่าหลาน บ่ได้แล่นไปหาสิ่งที่บ่ทันมีหรือมีแล้ว ไปหวงไปหึงไว้ ไปคิดไว้แหม นี่แหละคำว่าแล่นไปหานี่ สติมันบ่ได้กำกับจิตในปัจจุบันนี่ เนี่ย ส่ำนี้ก็เป็นการปฏิบัติธรรมเด้อ เฮาบ่เข้าใจซื่อ จิตตั้งมั่นในความสงบนี่ ถ้าเฮาอยู่ในปัจจุบันขณะ มันก็สงบจากความคิดปรุงแต่งแสวงหา ในความอยากได้ อยากดี อยากมี อยากเป็นน่ะเด่น คือเฮาทำงานงอกๆ อยู่ก็รู้ว่าทำงานในนี่แหละ คือคนกินข้าวบ่ได้กินข้าวอยู่กับเจ้าของเองแหม เวลาเฮากินข้าวนี่ความคิดไปพู้น ไปหาบุคคลสัตว์สิ่งของ นั่นแหละเอิ้นว่าบ่แม่นปัจจุบัน อันนี้บ่ได้เรียกว่าปัจจุบันเด้อ นั่งกินข้าวอยู่แท้ๆ นี่ ความคิดไปทางอื่นพู้นเด้ นั่นแหละเอิ้นว่าอดีต เมื่อไหร่มีอดีต คิดถึงอดีต เมื่อนั้นมีอนาคต คือไปเกิดนั่นเอง เข้าใจดีๆ โลด เมื่อไหร่มีอดีต เมื่อนั้นมีอนาคต คือไปเกิดนะ เมื่อไหร่มีปัจจุบัน ณ ขณะปัจจุบัน เนี่ย เมื่อนั้นอนาคตเกิดไม่ได้ จักบ่ล่ะ เนี่ย เฮาเฮ็ดงานน่ะ งอกๆ อยู่นี่ เฮาก็เฮ็ดอยู่ในหน้างานเฮานี่แหละ บ่ได้คิดไปทางอื่นเลย คิดก็คิดอยู่ในหน้างานเฮาเองนี่แหม บ่แม่นไปคิดหาบุคคลสัตว์สิ่งของนี่แหม เกิดบ่ได้เด้นี่ จักบ่ล่ะ ดับในนั่นน่ะ ดับในหั่นแหละ นั่นแหละ ฝึกไป เอา พอละ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง